ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ భూవిచారి. ఇది జంతులోడ్ దగ్గర తోట. సో కంప్లీట్ గా నా గైడెన్స్ లో వెళ్తుంది, మొత్తం నేనే సపోర్ట్ చేస్తున్నాను. సో సెట్టింగ్ చూడండి, ఇవ్వండి ఆ కొమ్మలకి స్టెమ్ సెట్టింగ్. ఇంకోటి ఎంత ఏ చెట్టుకి అయితే పంట ఉందో ఆ చెట్టుకి ఎగిరేలేదు చూడండి. ఇవ్వండి అసలు ఎంత సెట్టింగ్ చూడండి, అసలు ఎవరో ఆపలేని తోట. ఇక ఎంత సెట్టింగ్ ఉందంటే అంత సెట్టింగ్ ఉంది, అంత స్టెమ్కి ఉంది చూడండి. ఇక ఎక్సలెంట్గా ఉంది. సో ఫార్మర్ కూడా అంటే ఈ 8 years లో వీళ్ళ తోట ఎప్పుడు అట్లేదు, కానీ అంత స్టెమ్కే కూర్చొని చూడండి, పుల్లలకి అంత పుల్లకే కూర్చొని చూడండి. ఇవ్వండి కొత్తగా కూడా మళ్ళా చూడండి, మళ్ళా ఫ్లవరింగ్. కానీ ఈ చెట్టుకి 300 కాయలు ఉన్నాయి. అట్లా ప్రతి చెట్టు అలానే ఉంది. సో మన గైడెన్స్ అనేది ఈ ఇయర్లో ఇది ద బెస్ట్ తోట. ఇంకోటి మలపనగూడ దగ్గర ఉంది, ఇది సెకండ్. రైతులు కరెక్ట్గా వాళ్ళు ఇంకోటి ఏంటంటే వీళ్ళు ఎప్పుడు పక్కకు పోరు. సో అది ఇది చూడండి అంత కొమ్మలకే కూర్చుంది. ఇంకా కొత్త ఏదానికైతే ఎక్కువ ఇంకా పోతుంది అది అట్లా ఉందనమాట. అది